মাস থাকি যাও না কেনে? সময় নাই? কিতা খালি কও সময় নাই, হ্যাঁ? আব্বাও আইছইন খালি কইন যাইতা গি, বাড়ির কাম কাজ বুঝি ফালাইয়া থইয়া আইছইন। ইতা কার ভালা লাগে? তুমরা আইয়া থাকতায়, বাগনির বাড়িত না আইলে আর কার বাড়িত যাইতায় কও চাইন? আচ্ছা, তুমি বালা আইতে পারো না, মামিরে ভাই বইনাইন্তরে তারারে পাঠাও না কেনে, হ্যাঁ? আইয়া 3-4 মাস থাকিয়া গেল। কিতা যেন মাতো, হ্যাঁ? ইখানো কে কিতা কইতা? আরো তুমরা যদি আও, তাইলে আমরা কত খুশি অইমু, তাইনও কত খুশি অইবা। অয়, অয়, আও না কেনে, ভালা লাগে না। ইলাখান আব্বারেও কই উঠি, আমার বইনরে উঠিয়া কইতো যে আওয়ার কথা, আব্বায়ও কইন না। তাইও বালা তার জামাইর বাড়ি থাকি আইতে পারতো না। অয়, অয়, আমার ভালা লাগে না, বুঝো না কেনে? মামি তারারে পাঠাই দিও, হ্যাঁ? পারতে না। তে ভাই বইনাইন্তরে পাঠাই দিও। আচ্ছা, তারারে নিলে তুমি পাঠাই দিও। আচ্ছা, ও মামা, আমি তুমার লগে পরে গিয়া মাতরাম, হ্যাঁ? ভালা থাইকো, আসসালামু আলাইকুম। কিতা বা আব্বা, ভাত খাইতায় নি? দূর বেটি, খালি কস ভাত খাইতাম। ভাত তোর কান্দাত আইয়া আল্লাহ, ও আব্বা ভাত খাইতায় নি, ও আব্বা চা খাইতায় নি, ও আব্বা তা কিতা খাইতায়? আমি গো মাই কুন্তাও খাইতাম না। আমার আর ভালা লাগের না ইখানো থাকতে থাকতে। আমি বাড়িত যাইতাম গি গো মাই। কিতা কও বাড়িত যাইতায়, হ্যাঁ? কয়দিন অইলো আইলায় মাত্র, এখন কও বাড়িত যাইতায় গি? তুই কস কয়দিন বেটি? গঞ্জত নি তুই কয়দিন? পুরা 1.5 মাস থাকি গেলাম তোর বাড়িত আইয়া। তো কিতা অইছে, হ্যাঁ? 1.5 মাস থাকছো, আর কয়েকটা মাস থাকো না, পরে গি যাইবায়। ইয়া আল্লাহ, তুই কইরে কয়েক মাস থাকতাম। ও বেটি, কছ চাইন, দারোয়ানে কিতা কইবো, ইনো থাকলে আমি? কেনে, তুমি যে 1.5 মাস ধরি থাকরায়, তাইন কিচ্ছু কইছইন নি তুমারে? বুঝছি রে গো মাই, দারোয়ানে হয়তো মনো করো আমার মুখে চাইয়া মাতরা না। পুতরা কিতা কইবো, অখানতা তুই ক। তারা কিতা কইতা আব্বা, হ্যাঁ? তারা তো তুমারে তো অতদিন ধরি যে তুমি থাকরায়, তারা তো তুমারে কুনু কিচ্ছু কইরা না। তে তুমি থাকলে কিতা, হ্যাঁ? থাকো না আর কতটা, পরে যাইবায় না, শুনো আব্বা। না, না গো মাই, আমার আর মানে, আমার জানে মানে না, আমি যাই গি বাড়িত। বাড়িত পরে আইলেও খালি, আমার বাড়িত আইলেও খালি তুমরা কও যাইতায় গি, যাইতায় গি। কিতা শুরু করছো, হ্যাঁ? আমার বাড়িত থাকতে ভালা লাগে না। আচ্ছা, কও চাইন, তুমার সেবা যত্নত কুনু কথা কমতি অইরো, হ্যাঁ? তুমার দামান্দে, আমি তুমার সেবা যত্নত কুনু কমতি রাখরাম? আমি কইছি নি তোরে, তুই আমার কমতি রাখরে? আমার তো কমতি কুন্তাও নাই, আমি তো ইখান দেখরাম বেটি। আমার অখন ভালা লাগে না, যাই গি না কেনে আব্বা, পরে একদিন আইমু নে বে। পরে কইয়া তো তুমি 6 মাস বাদে আইবায়, ইতা কার ভালা লাগে? ও বেটি মাই, অউ যে তুই কইরে আমি থাকতাম, অউ কিলা থাকতাম কও চাইন? বারইয়া মসজিদো দি নমাজো গেলে বুঝছত নি, এলাকার মানষে বেটি খালি গুনাগুছি গুনাগুছি করে, কয় মনে মনে কিতা জানোস নি? আমারে হুকাইরিয়া কয় না, কয় দারোয়ানর বাড়িত আমি পড়ি থাকছি। কও চাইন মানষে ইতা কইলে কিলা লাগে কও চাইন? আব্বা, তুমারে কে কিতা কইলো না কইলো, ইতা তুমি তুকাইও না। তুমি খাইলে তুমার ফুরির খাইরায়, ফুরির দামান্দর খাইরায়। আর একটা বার চিন্তা করি দেখো না, অত সম্পত্তি, ইতা কে খাইতো, হে? তুমারে তো আমি কতদিন কইলাম যে আমার ভাই বইনাইন্তরে লইয়া আইতায়, তুমি তো তারারেও লইয়া আও না। ও বেটি মাই, আমি অত শত তোর ইতা কুন্তাও বুঝলাম না। আমি আমার বাড়িত যাইতাম। আব্বা, তুমি যুদি বাড়িত যাওগি, তে মনো রাখিও, আমি তুমার বাড়িত গিয়া আর জীবনেও ফাড়া মারতাম না। তুমি বুঝো না কেনে, হে? অত ধন সম্পদ একবার বাইয়া যার বা, হে? অউ যে ভাত তরকারি জানো নি, আল্লাহ 30টা দিন আমি কত ভাত তরকারি আমি ফালাই। এ আল্লাহ রে, আমার কথা হুন তুমি, ভাত তরকারি ফালাইতে গেলে, ফালানি কি ঠিক না বেটি? কামর বেটি আইলে, কামর বেটিরে দিলে যাবে, আর আব্বা যাই, আব্বা যাই। কেনে আমি কামর বেটিরে দিতাম, হে? তুমি আছো, আমার ভাই বইনাইন্তরে লইয়া আইবায়, মামারেও কইছি উঠি আইতা, মামা না আইতে পারলে মামি আইবা, মামার ঘরো ভাই বইন আইবা। আমি যাই, কি বুঝছো নি? আর তোর মামা আইও না কয়টা দিন থাকো, কুনু সমস্যা না। কিওর যাইতায়? কিতা শুরু করলা? হে, খালি কও যাইতায় গি, যাইতায় গি। ও বেটি। আটো। আয়, আয়। কুনু যাওয়া যায় না। কুনু যাওয়া যায় না। কথা কয় বেটি, তে আমি কি বলছেন, আমার ইজ্জত থাকবো নি? হ্যালো, আব্বা? আপনে কই? আপনে এখন আইবা। আর আমি বাপর বাড়িত যাইতাম, ইতা কুনু ডেট দিবা না। আপনে অনো আইবা, 1 বছর থাকউক্কা, 2 বছর থাকউক্কা, আর এক যুগ থাকউক্কা, যত জীবন ইচ্ছা থাকবা। আমার জামাইর রুজি মাইনষে খাইয়া যাইরা নানি, আমার জামাইর রুজি এখন থাকি আমার গুষ্টি খাইবা। আপনে এখন আউক্কা, এই মুহূর্তে আউক্কা। অয়। কিতা? বুঝবা, পরে বুঝবা। আমি কইছি আইতা মানে আইতা। বুঝাবুঝির কিচ্ছু নাই, আপনে আউক্কা, বাদে বুঝবা নি কিতা সমস্যা। আব্বা, আপনে কিন্তু এখন আমার কথা হুনরা না, আমার কিন্তু রাগ উঠি যার। তাইর মামারে কল দের, তাইর বাপরে আনিয়া রাখি দিছে, হেনরে খাওয়াইতো চার, হেনরে খাওয়াইতো চার। আমার জামাইর রুজি, আমার জামাইর রুজি তাই হেন হেনরে খাওয়ার নানি। মাথা ঠান্ডা করতাম কিতা? আমি আপনারে যেখান কইরাম, আপনে ইখান বুঝতা চাইরা না কিতার লাগি? আপনে আইবা, দরকার অইলে আমার গুষ্টির হকলরে আনমু, সবরে আনমু, তাই যেলা আনের নানি, তাইর গুষ্টির মাইনষরে এক এক করি। আমার জামাইরটা খাইতো নানি, তা ফুটাঙ্গি মারার নানি, তাইর হেন হেনরে খাওয়াইয়া। আমি এখন আমার জামাইর টেকা দি আপনারারে খাওয়াইমু। আমি কিতা কই বুঝইন নানি? তাইর বাপরেও আনিয়া রাখিছে 3-4 মাসর। এখন তাইর মামারে কল দিছে, এখন মামার বউরে লইয়া আইও অনো খাইতা থাকতা। অয়, এখন আপনেও আইবা। আপনারেও অনো রাখমু আমি। আমি কিতা কইছি আপনে বুঝছইন নি? এখন বেগ উগ ভরিয়া আপনে অনো আইবা। তাই তাইর গণগুষ্টিরে খাওয়ার, ইগু কিতা ইয়ো পাইছে নি, আশ্রম পাইছে নি, যে যারে মন ইচ্ছা আনলো আর খাওয়াইলো, মানষর রুজির টেকা দিয়া। আপনে আইবা, আপনে থাকবা, আপনেও খাইবা, আমার গণগুষ্টিও সব আইবা। অয়। আমি আমার হকলরে কইছি, অখান থাকি অনো আনিয়া রাখমু। ইতাও তো তাইর লগে আসলে আমার নানি, ইতা কইয়া লাভ নাই। কইলাম তোর বাড়িত কেনে আইয়া থাকো। বেটি বেটির বাপরে, মামারে, ভাই বইনরে আনিয়া রাখে। এরলাগি কিতা আমিও আইয়া থাকতাম নি? মানষে কিতা কইবো বা সোনা অকল, কও চাইন, ফুরির বাড়িত থাকতাম। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। কিতা কররা, ভালা আছইন নি? জি, ভালা। কিতা কররা ইতে, ভালা আছইন নি? জি আব্বা, আমরার বাড়িত যাইরা না কিতা? ওই আর মাতিও না রে বাবা, ফুরি এগুয়ে ফোন দিয়া পাগল বানাইলিছে। তুমাতান বাড়িত বুলে আইয়া 2-4 মাস থাকিয়া যাইতাম, বুঝছো নি? কয় বাড়ি ঘুরে যাইতো না আমি না আইলে, অখন না পারিয়া রে বাবা আইলাম আর কি। জি আব্বা, আইতা না নি, আইতা তো। আমরার বাড়ি তো এমনেও খালি থাকে। আইতা, আওয়া যাওয়ার মাঝে তো থাকতা অউ। ওই, ওই, আমারে ফোনো সুমনায় কইছে, ওই যে তুমাতান তালই, তাইনও বুলে আইছইন, তাইনও বুলে 3-4 মাস ধরি থাকরা। অউ কর ফুরি আইয়া, আব্বা তুমিও 3-4 মাস থাকিয়া যাও না কেনে? জি অয়, তাইন আছইন তো, সমস্যা নাই, আইউক্কা, থাকউক্কা, থাকতা তো, না থাকলে অইবো নি, কউক্কা। ওরে বাবা, বেগ উগ লইয়া আইছি, কয়দিন থাকমু। জি আচ্ছা আব্বা, খুব ভালা করছইন, খুব ভালা করছইন। ও বা দামান, কই যাইতায় তুমি? বাজারো নি? যুদি বাজারো যাও রে বা, তে আমার লাগি কিছু গ্যাস্ট্রিকর ট্যাবলেট আনিও। কারণ ইকানো আইছি, একটু বাজা ফুরা তো খাইমু, একটু গ্যাস্ট্রিকর সমস্যা করবো, বুঝছো নি? হো, গ্যাস্ট্রিকর ঔষধ। আচ্ছা আব্বা, গ্যাস্ট্রিকর কি জাত ঔষধ আন? সেকলো নি? মানে 20 পাওয়ারি আনতাম না 40 পাওয়ারি আনতাম? ও বাবা, আমি ইতা পাওয়ারি উয়ারি ইতা বুঝি না রে বাবা, বয়স অইছে, ইতা চিনি না। যুদি 100 পাওয়ারি থাকে, তে অতা আনিলিও, কারণ শরীর তো দুর্বল, একটু কাম করবো বেশি। আব্বা, গ্যাস্ট্রিকর তো 100 পাওয়ারি ঔষধ বার অইছে না। আচ্ছা, তে আমার মন মতো আনমু নে। আচ্ছা রে বাবা, তুমার যেটা ভালা লাগে অতাউ আনিও। আর ছোট মাছ রে বাবা আমি খাই না, বুঝছো নি? ছোট মাছ খাইন না নি? না। ছোট মাছ আমরাও খাই না, মাঝে মাঝে কি আমি শখ করি আনি আর কি। আর তো ফাঙ্গাস উঙ্গাস ইতা গন্ধ করে রে বাবা, ইতা আমি খাই না। আর ও, ফাঙ্গাসও খাইন না নি? ওই যে পোল্ট্রি মুরগ না কিতা কয়, জি। ইতা মুরগ আমি খাই না। খাইলে দেশি মুরগ উরগ যুদি অয়, তে খাই। আর মাছ যুদি বাজারো যাও, যুদি ইলিশা মাছ পাও, যুদি ডিমালাটা অয়, তে আরো ভালা অয়, বুঝছো নি বা? হো, হো, ইলিশা মাছ খাইতা না নি? ওই ডিমালাটা। আচ্ছা আব্বা, আর কিছু খাইবা নি? না, ও তো অলাউ ভালা করি একটু দেখিয়া আনিও। বুঝো না, বয়স অইছে, অখন আর ইতা খাইতাম উতাম পারি না তেমন। ও, আচ্ছা আব্বা। তে আব্বা, তে বাড়ি যাউক্কা গি? ও আচ্ছা, ও একটা জিনিস কইতাম ভুলি গেছি রে বা। কিতা আব্বা? বাজারো তো যাইরা যেহেতু, একটু গরুর কইলজা যুদি পাও, তে আর আনিও। আর যুদি রাজহাঁস আছে না নি, রাজহাঁস যুদি একটা পাও, তে একটু বড় দেখিয়া আনিও রে বা। রাজহাঁস আনতাম, ওই। গরুর কইলজা আনতাম, ওই। ইলিশ মাছও আনতাম। ওই। আর যুদি সিনা পাও কি গরুর, সিনা, গরুর সিনা? সিনা আনিও একটা। গরুর সিনাও খাইতা? ওই। আচ্ছা আব্বা, ইনশাআল্লাহ। তে আপনে বাড়িত যাউক্কা, আমি অতা লইয়া আই। আচ্ছা, তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গরুর কইলজা, সিনা, রাজহাঁস, দেশি মুরগি। ই বেটা তো আইছে আমারে খাইতো। ও সোনার মাই গো, কুন উদ্দেশ্য আইছে আল্লাহ পাকে জানইন। ওই যে একটা ফুলর গাছ, যেটা ফুলর গাছ, এগুলো যে পরিষ্কার করা লাগে, মরা পাতারে বেটুয়ে দেওয়া লাগে, ইতা কুনু খবর আছে? কুনু একটা খবর আছে নি? যে মটকি ভরি ভরি একজনে খাইতায়, ও কত, এই হেদার বলা, ই গাছর অবস্থা ইলা অইতো না, ও সাদা। দূর তো তুমি তোমার গাছ। হুনরায় নি, তাইন তাইর বাপ আনাই দিছে। বাপ আনাই দিছে? ওই। কে বাপ আনাই দিছে? কিওর বাপ? কার বাপ বে? ইয়াল্লা, ছোট ভাইর বউয়ে তাই তাইর বাপ আনাই দিছে। কিতা তুই আনাইছে? কিতা লাগি আর আনাইছে? কুনু আমরার বাড়িত আনাইছে, গাট্টি উট্টি লইয়া আইছইন তাই। বাপ? খাইবা, গিলবা, এগু হোটেল পাইলিছইন, বুঝরায় না নি তুমি? ও, সুমনা তাইর বাপরে আনাইছে? ওই। ওরে তাকিয়া খাওয়াইতো? ওই। বালা করছে, বাহ, চমৎকার, ইটা আগে করলো না কেনে বে? তুমি চমৎকার কইরা, হে। হ্যাঁ, তুমি চমৎকার কইরা। তোমার বাপ কতদিন ধরি খাইতা? 2 মাস ধরি হেজা তো নদীটা। আমি এটা বুঝি না। আমার বাপর লগে তুমি তাইর বাপর তুলনা করো নি? এটা চাপা লেগে গেছে। ওই, ইখান হোটেল ন কওছাইন, ইখানো থাকতো। কয়, "আব্বা, তুমি ইখানো 1 বছর থাকবায়, 1 মাস থাকবায়, তোমার যতদিন ইচ্ছা ততদিন থাকবায়।" কওছাইন, ইটা ঠিক নি? তেরা মিয়া and Emon Ali hotel and restaurant ইটা নায় নি? দুইজনে ওটা করে নি। ওই, ওই, ইখান তো হোটেল অই গেছে। আইজকে আনাইছে বাপরে, কালকে আনাইবো ভাইরে, পরে গিয়া আনাইবো বইনরে, পরে গিয়া আনাইবো মামারে, চৌদ্দ গুষ্টি লইয়া আইবো ইখানো। কাপড় উপড় আনছো তাই? ওই, এক গাট্টি অতখান কাপড় লইয়া আইছে। ইয়া মাবুদ, ইয়াল্লা, ই বেটা তো ভাত বইলে বউ লইয়া কইছে। ওই গো সোনা, ছি, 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 গাইন বাদিয়া দিয়া খায়। বাদিয়া ডালি দে। নায় নি? বাদিয়া ডালি দে, নায় নি? ফিট বউলো। বাটিত তুমি যদি অতখান তরকারি ধরো, সারা তরকারি বউলো ডালে, ডালি একবারে গাইন। এ হে যার বলা, ইখান। মাতা যাইতো না, বাপে হুনিলিবো। বাপে হুনলে আমার ভাইরে কই দিবো, আর ভাইয়ে হুনলে আমরা ভাইয়ে ভাইয়ে একটা কেলেঙ্কার লাগি যিবো। অত তোরা নি। আস্তে মাতো। এখন কিতা করতা কও চাইন? অউ যে ইলাখান আনিয়া খাওয়াইলে কও চাইন, রাজার ভান্ডার খালি অই যিবো। একটা সমাধান আমি কিন্তু পাইছি। কিতা? যদি তুমি রাজি অও, তুমার বাপরে যদি আউট করো আর কি। ইয়া আল্লাহ গো সোনা, তুমি কিতা কইলায়, হে? আমার বেমারি বাপ, তার বাপে এক বউল ভাত গাঞ্জিয়া লইয়া বয় একবারে খাইবার লাগি। আর আমার আব্বায় বাচ্চাইন্তেও যতখান ভাত খাইন, অতখানও খাইয়া উঠতে পারে না। প্লেটো যতখান ভাত দেইন, উড়ের ভাতটাও খাইয়া উঠতে পারে না। আর তুমি কও আমার আব্বারে কইতাম যাইতাগি। ও, ইখান অবশ্য ঠিক কথা কইছো। আমার বাপ, এর মাঝে আমার হউরর অপারেশন অইছে নানি, ফিতো পাত্থর অইছে, অপারেশন অইছে। ও অপারেশনর পর থাকি তান হেজাত কম দেইন গো। এর আগে তাইনও কিন্তু খাউকি আছলা, খাউকি আছলা। আমি দেখতাম তো, প্লেট দিলে প্লেট আগদা সরাই দিতা, ওরা এই বগুলো বুঝিতা। রাক্ষস অকল সব আইয়া মরছইন আমরার বাড়ি। বুঝলাম না। তুমি রাক্ষস, রাক্ষস কারে কও, হ্যাঁ? আমার হউররে কইছি না তো। তাইন তো রাক্ষস আগে আছলা, হেজা আগে আছলা। অখন না, তাইন ফিটো পাত্থরর অপারেশনর পর থাকি আল্লায় তানরে কন্ট্রোল করছইন। এরে হুনো, মুখ সামলাইয়া মাতো। যত তার পরে অইলো তুমার হউর। তুমি একটু লিমিট ক্রস করি মাতো, ইতা ভালা লাগে না। এরে, একটা কথা কই তুমারে। ও, জো আছে না নি, সুমনার আব্বা? দূর, আতর মইল লাগিস না। হ্যাঁ? আতর মইল লাগিস তো। হুনো আমার কথা। আতর মইল লাগিলে হে রে। আচ্ছা, কও, কও, কও। সুমনার আব্বা নানি, হে? যখন আমরার কান্দাত আইবা নানি, হে, তুমি কপাল কুচ করি, অমনে কুচ করি মাতবায়। বুঝছো নি? যাতে তাইন বুঝইন নানি যে আমরা তাইনরে দেখতাম পারাম না, ঘিন্নাইয়া। ওই, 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 কপাল কুচ করি। জি, কউক্কা, কিতা কইতা কউক্কা, ওলা, রাইন? ওই, ওই, ওই লাগান। ইতা বুঝবো জি না, নি? কপাল কুচ করি। জি, ওই বালা আছি, ওই লাগান করি কপাল কুচ করি মাতবায়। ওই। কিতা না, কইছি? না, কইছি, কইমু বালা নায়। বালা নায়, হে বুঝিলি তো, তারা দেখি আমার সুম্বাই মাথা উঠি গেছে, যাইতো কি? হে? ওলা ব্যবহার করতে অইবো। না, না, কপাল কুচ করি কইবা, জি, ওই বালা আছি। ইলাখান করলে নু এসে আমরার নামে বিচার দিবা। ও, আমার ভাইর লগে একটা ক্লিক বাজি করি লিবো, শয়তানে, নায় নি? বিচার দিবা, কইবো, "তুই আমরা সুন্দর করি মাতাইরাম না।" এমনে তুমি কইবা যে, "বালা আছো, ওই, আপনে বালা নি," কিন্তু কপাল কুচ করি কইবা। মুখ তোমারে মাতলে তুমি মাতাইবে না। কিতা গো, মাই বেটি বালা নি? ওলা মুন্ডা মারি দিবে, বুঝছো? এমনে বাঘ বনে। চিন্তা করছো নি? আও। আর একটা কথা, ইদানিং নানি একটু মাছ মাংস একটু কমাইয়া আনবায়, আলু আনবায় আর ডাইল আনবায়, আর একটা দুইটা ডিম আনি লইবায়, বুঝছো নি? খালি ডিম বিরান করমু, আলু ভর্তা করমু, আলু ভাজি করমু আর ডাইল করে আনমু। ও মাইরে নরি, পাকিস্তান, তোমার ভিতরে অত কুফুরি বুদ্ধি কি তোমার? এ? অয়, অয়। যখন নানি, ডাকাইতনির ঘরর ডাকাইতনি। যখন নানি বেটায় মনে করবো, মনে হয় আল্লাহ, এখানে নানি তো ভালো, না রে? অয়, এমনে দৌড় এমনে দিব। দৌড় দিব। বুঝছো নি তুমি? বুঝছি, বুঝছি। আনিও না, হ্যাঁ? এই, ঠিক আছে, আয়। চিন্তা করছো নি, হোটেল বানাই দিছো না কোথায়? কিতা বেটি? অত পাগলর লাখান ফোন দিলে, বেহুশ অই গেলে, না আইলে না অইবো। কিতারে ফুত, না আইলে না অইবো ইনো। আব্বা, আপনারে আনাইছি, মামারেও ফোন দিছি, মামারেও কইছি দুদিন বাদে আইতা। এর মাঝে আমরা লাগা বাড়ি যে ইলাস চাচা, তানরেও কইছি আওয়ার লাগি। সব আইবা ইকানো, সব আইয়া থাকবা ইকানো। কেনে বেটি, তোমার বাড়িত তা সিন্নি সালাদ লাগাইছো নি? না আব্বা, সিন্নি সালাদ দিতে কিতা লাগি? অত যে সম্পত্তি তা খাইতো কে? তাই তাইর মামারে, বাপরে, হকলরে হাবি গুষ্টির হাইরি আনিয়া খাওয়ার। তে আমি কেনে আমার জামাইর সম্পত্তি মাইনষরে খাওয়াইতাম না? তুমি আইছো, মামাও আইবা, ও ইলাস চাচারেও কইছি, তাইনও আইবা। ও, বুঝছি। তাই বেটি হকলরে আনিয়া খাওয়ার। ও। মামারে, বাপরে। ওই। ও, তুমিও চাইরায় এখন তোমার মামারে আমি দুষ করছি নি? আমার ঘর গুষ্টি আইতে পারে না নি? না, আইতো পারে। ইখান যদি বেটি তুই আগে আমারে বুঝাইয়া কইতে, তে আইবার সময় আমি পটলর বাপরে, ও রুমনর বাপরে, সুমনর বাপরে, মিন্টু দাদারে, এরারে লগে করি লইয়া আইলাম অনে গাট্টি বান্ধিয়া, বুঝছস নি? বুঝলাম না আব্বা, ই মিন্টু দাদা আইলো কুনান থনে? আমরা মুসলমান, তুমি হিন্দু বেটাইগুরে ইনো আনিতা কেনে? সব সময় রে বাপ, বাপ নে একটু ওলান তেরা তেরা টাইপর। ইনো আপনারে কইছি আইতা, মামা আইবা, চাচা আইবা, ভাই আইবা, সব আইতা। হিন্দু বেটাইগুরে ইনো আনার কুনু দরকার আছে নি? না বেটি, গাঁও দেশর এরা যদি ফুরির বাড়ি আনিয়া খাবাই, তে আমার একটু সম্মান বাড়লো নে। আচ্ছা যাও, ইতা বাদ দে। তুই যারারে যারারে ফোন দিছস, যারারে কইছস, তারা সব আইবা নি? আউক দে নে বেটি, আইয়া সবে খাউক, খাইলে কমে না। জানি তো খাইলে কমে না, এর লাগি তো কইছি হকলরে আনার লাগি। আরে রে, ভাত খাইবার সময় নানি, ভাত কমাইয়া লইবা, আর তরকারি বেশি করি লইবা, মাংস বেশি করি লইবা, গরুর মাংস, মুরগির মাংস, মাছ, ডিম যেতা আছে সবতা বেশি বেশি করি লইবা। আর অউ যে তাই চাইবার খাওনি যে আছে নানি, অগুর বাপে নানি মাতাইবা, মুটেও মাতিবা না, আপনে খালি খাওয়াত থাকবা। মাথার দোষ নি বেটি, মাতলে তো ইয়া খান্দা বেরবো, আমার লগে বাট লইবো, আমার বাটও কম পড়বো। আমি তো চেষ্টা করমু সব সময় আমার থাকি দূরে রাখতাম, বুঝছস না? মনো থাকে যেন। আর ই বেটাইগুর লগে থাকি দূর, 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 দূর। ইতার জাত মত দেখছইন নি, আর আমরার জাত মত দেখছইন নি? দরকার আছে নি তার লগে মাতার? না। ইতার জাত মত যদি ভালা থাকতো, স্ট্যান্ডার্ড মানুষ আনিয়া ঘরো তুলে নে। দেখছইন নি, কিতা কিতি মানুষ একজনরে ঘরো তুলিয়া আনিয়া ওই, ওই, দেখি রাখে। কিলার লাগান লাগে, ফেত্তরর লাগান। হয়। 6 মাস মনে হয় গোসল করে না। ইয়া বাবা, শীতও মন তো গোসল করে না, গরমও গোসল করে না। তোর তো সব টিন তোর খাইছিল। তোরে ফুত যদি ভাত দিস, তাহলে আব্বারে তুই ভাতর তলে লুকাইয়া দিস। লুকাইয়া দিতাম মানে, কইলেও কিতার লাগি? সামনে খাইবায়, দেখাইবায় যে আমার ফুরির দামান্দর রুজি আমি খাইয়ার, ইনো খার কিতা, ঠিক লাগতো আবার কিতা? আচ্ছা, তে ঠিক আছে। আব্বা, আপনে যে অত সময় তারারে গাইল্লিলা, তারার কথা মাতিলা, আপনে নিজে দেখছইন না আপনে কিতা ফিন্দি আইছইন? পাঞ্জাবি এগু ছিটি পড়ি রইছে, পায়জামা এগু নষ্ট অই রইছে, ইতা ফিন্দি আইছইন কেনে? আপনে কিতা ভালা একটা পাঞ্জাবি পাইছইন না? আপনে নিজেই তো আমার মান সম্মানটা মাররা। ই কিতার লাগি ইগুনতা ফিন্দি আইলা? ভালা কাপড় চোপড় নাই? হ্যাঁ? ভালা কাপড় চোপড় নাই আপনার? আছে বেটি, ইগু গত পরশু দিন ফিনছিলাম, ভালা লাগের দেখিয়া তুই ফোন দিছত, উড়াউড়ি করি অগু ফিন্দি আইছি। কিতা? আপনে গত পরশু দিন থাকি ইগুন আবু খুলছইন না? এর লাগিও কই আব্বা, অত উসমা উসমা গন্ধ কই থাকি আর? ওই বেটি, গন্ধ করে। আচ্ছা, গোসল করিলিমু নে, গোসল করলে ইতা গন্ধ থাকে না। আল্লাহ দোয়াই আব্বা, আপনে আমার ওয়াশরুমো যাইন না। ওই যে গেস্ট রুমো কর্নারো যে বাথরুম ওগু আছে, ওগুত গিয়া গোসল করিয়া ভালা কাপড় চোপড় ফিন্দুক্কা। ও বেটি ওগুর আত্মীয় স্বজনে দেখলে কইবো, "দেখলায়নি বেটির বাপ, কাপড় চোপড় কিতা?" বুঝছি বেটি, তুই আমারে ফোন দিয়া আনিয়া তোমার গেছে লাগে, তুই যেমন আমারে ফোন বেইজ্জত করিলে। গত পরশু দিন থাকি আপনে ইগুন খুললা না কিতার লাগি? ঘরো কিতা কাপড় চোপড় নাই নি, পানি উনি নাই নি, গোসল উসল করছইন না নি? কি ঠাডা পড়া রইদ পড়ের, আপনে 2 দিন ধরি গোসল না করিয়া আছইন কিলা? হ্যাঁ? ইয়া আল্লাহ মালিক, গোসল করলে ইতা গন্ধ যাইবো গি বেটি? তো আমার মা নাই দেখি আপনারে কিতা কুনু কি শাসন উসন করে না নি ঘরো? হ্যাঁ? এই যে, আব্বা গোসল করইন গিয়া, গন্ধ করে। আচ্ছা, গোসল করুন নে। গোসল করলে ইতা থাকতো নায়। মানষরে কইরা নমাজে 6 মাস গোসল করে না, নিজে 2 দিন অইছে আব্বা গোসল করে না, একজন ফুরির বাড়িত ইয়ে করা। ও বেটি, আমি তোর ফোনর ঠেলায় রে গো মাই, তুই পাগল বানাইলিছত ফোনো। কাপড় পাল্টানির সময় আছে নি, এর লাগি ফিন্দি আইছি। ও বেটি, কিতা রানছত গো মাই? কছাইন, আগে চাইরটা খাই, বাদে গিয়া গোসল করমু নে। ইয়া মাবুদ আব্বা, আপনে, ছি, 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 ছি। আপনে আগে খাইতা কইরা, মানে, ও গন্ধ শরীর লইয়া, ও ঘাম শরীর লইয়া, ও ময়লা, ও কাপড় ওগুন ফিন্দিয়া কইরা আপনে গিয়া খাইতা। ইয়া আল্লাহ, আল্লাহ, আব্বা, আপনার ফেতরামি উল্টামি তা আবু পর্যন্ত গেল না, হ্যাঁ? আমি আপনারে কইয়ার গিয়া গোসল করতা, তার বাদে, আচ্ছা, ঠিক আছে, আমি নিজেও তো খানি দিমু না নি। আপনে গোসলর কথা ইগুন না করিয়া, না মাতিয়া, আপনে এবলা খানি তাত গেলাগি, আগে গিয়া গোসল করউক্কা, কাপড় ওগুন পাল্টাউক্কা, খানি দিমু খাইয়ারলে, তো আমরা প্ল্যান করমু কিলানু বেটি ওগুরে ওলান তলে দি নামানি যায়। আচ্ছা বেটি, গোসল পরে করমু, ভাত দেস না, চাও এক ফুটা না দিয়া খাই দিলে। আব্বা, আর আপনে উল্টামি করবা না, যাই গোসল করুন গিয়া। কইয়ার শরীরর মাঝে গন্ধ বারর, তার বাদেও খালি কইন কিতা কিতি। উল্টামি ইগুন মারতো না যায় না নি আপনার, হ্যাঁ? বয়স আপনার বাড়ের না কমের দিন দিন? না বেটি, বয়স তো দিন দিন বাড়ে। যাও গা। আচ্ছা গো মা। ই আমি যেমন আমি আর আপনার বিপদো পড়লাম, কথা হুনইন না, কিচ্ছু না, খালি কথা উল্টাই। ও খারাপ আছে। কিতা হইছে? কিতা হইছে? তেরা মিয়া এন্ড ইমন মিয়া রেস্টুরেন্ট, এখানে খাবারের সুব্যবস্থা আছে। মাছ, মাংস, ডিম, দুধ, ডাল, সবজি, সব ধরনের ভর্তার সুব্যবস্থা আছে। এগুলো তো হোটেল। তুমি কিতা পাগল অই গেছো নি? কিতা? কেন কিতা হোটেল, হোটেল কিতা কও? হোটেল নায় নি? ইগু তো হোটেল অই গেছে, ইগু তো বাসা রইছে না। ও ভাইসাব, তুমি যে কইরায় হোটেল অই গেছে, আমি বুঝলাম তো, কুন বায়দি ইঙ্গিত মারিয়া কথা কইরায়। তুমার হউর যে আইজকে 3-4 মাস ধরি পড়ি থাকছইন, হি সময় ইগু হোটেল নায়। আমার হউর একদিনর লাগিয়া, একদিন আগে আইছইন, অউ 2-3 দিন ধরি খাইরা, অগু অখন হোটেল অই গেছে। ওই মোর, তুই আমার বেমারি হউররে তুই কুটা দিরে নি? ফিতো ফাত্তর বেটা, তিনবার অপারেশন অইছে, ভাত এক দুই লুঙ্গা খাইতো পারে না। এই তোর হেজা মার্কা যে হউর একজন, হেজা মার্কা হউর একজন, ভাত দিলে প্লেটো রাই দেয় বেটায়। কিতা কইলে ভাইসাব? ফিতো ফাত্তর দুই লুঙ্গা ভাত খায়। তুমি দেখো নি, বেটায় দুই ডেগ ভাত খাইলে, বেটায় দুই ডেগ ভাত খাইলে। আমার হউরে নি? তে, আমরার সামনে না নি এক প্লেট খাইয়া, বেটায় অলা একটা মুড়া মারে। মুড়া মারিও না নি, কুন জাগাত যায়। তান ফিতো ফাত্তর যে অপারেশনর পর থাকি না নি, অউ ভাত এক লুঙ্গা খাইলে না নি, ভাত ভিতরে যায় না। অউ এটা খেজা মারুন, বুঝছো না নি? অসুস্থ মানুষ লইয়া তুই বাজে কথা খেজা মারার বাদে কিতা কইন ইখান দেখছো নি? ফলো করছো নি? কিতা কইন? কুন্দালা হামাইবা। ভাবিরে গিয়া কইবা, "বেটি, আমার তো পেটো ভুক লাগিছে।" ভাবিয়ে কইবা, "আব্বা একটু আগে তো খাইছো, অখানো বইয়া খাইলাও।" বেটা ডাইরেক্ট ডেগো বই যায়। ডায়াবেটিসর রুগী রে বা। একটু পরে পরে তুই আমার হউররে তুই কুটা দিরে নি? কুটা নাই। তোর টাটা পড়বো বে। তোর ইঞ্চা মতো টাটা পড়বো। আমার হউররে লইয়া তুই মতো সুন্দর মাতরাম না করি। আচ্ছা। বেটা বেটা কইয়া মাতায়। আমার হউরর টাটা পড়বো না নি? আমার টাটা পড়বো। আমার হউর কয়দিন অইছে আইছইন? হ্যাঁ? আমার হউর কয়দিন অইছে আইছইন? তুমার হউর তো লাদাবি পড়ি থাকছইন 3-4 মাস ধরি। আমার হউর বেটা আইছইন না 2 দিন। বেমারি মানুষ রে বা, বেমারি মানুষ। আমার হউর তো বা বেমারি দেখছো নি বেটা? বেমারি? ঠিক না? টন টনা, টন টনা রে বাবা, ঠিক না কই? টন টনা বেটা এগু, কই ঠিক না বলে। ভাত যে কুনু হেজাত যে হামায়, পেটে একটা জোড়া পেট পার অয় না, কুত্তা পেটি, কুত্তা পেটি গুর, আমি ভাত খাইছি আমরা গরু। আচ্ছা, আমার হউরে দুই লুঙ্কা ভাত খাইলে, দুই প্লেট ভাত খাইলে তুমার লাগি যায়। আর ই যে 4 মাস ধরি খাইবা, ই সময় লাগে না। তো তোমার হউর যাইতা না থাকি? হ্যাঁ? যাইতা না। আমার হউর, তোমার হউর 3-4 মাস থাকতো, আমার হউর 3-4 মাস থাকবা। এই মন, তুই খাবারর প্রতিযোগিতা লাগাই দিছস, নায় নি? প্রতিযোগিতা কত প্রকার ও কি কি, অউ অখন তোরে বুঝাই লিবা। আমার হউর বাড়ি যাইমু, যেগুরে পাইমু, যেনো যেগুরে পাইমু, সব ধরি লইয়া আইমু, সুজা মাত। শেষ, শেষ, ইখান হোটেল। তোমার হউর বাড়ি যাইবায়, তোমার হালা হালি তারে রানবায়, আমার হউর বাড়ি নাই নি? তুমি কিতা মনো করছো আমার হউর বাড়ি নাই? আমার এক মামা হউর, বুঝছো নি? তাইন মসজিদো ইমামতি করইন। ইয়া বড় ডেরাম, বুঝছো নি? বল্ডার মতিন সকলে ডাকইন। বেটারে যুদি কুনু লাখান আনতাম পারি, তে আমরা সকলে যতটা খাই না নি, বেটায় দ্বিগুণ খায়। ও, পুরা প্রতিযোগিতা লাগি গেছে। তুমি তিন না 13, মসজিদর যে বেটা বেশি খায়, অউ বেটারে তুমি আনতায় চাইরায়। বাহ, বালা তো। আমার কুনু সমস্যা নাই। আমার সমস্যা নাই, ঠিক আছে। আপন মামা হউর। আদিলা মামা হউর রে। মামা, হায় রে হায়, আমার দাদা হউর নাই কবরো। তাইন বেশি খাইতা। দেখাইয়া দিলাম মানে খানি কারে কয় রে। ও ভাই, এক কাম করো। ফকির বানাইয়া ছাড়লাম মনে। এরে। কবর থাকি লইয়া আইও। এরে, হুনো, বাকি রাখতে আমার যে ধর্মস্থ চাচা আছে না, বেটা যে মোটা, হে, অউ বেটারে লইয়া আইবা, বয়সর চাচা। বেটার লগে আলাপ অইছে, ডায়াবেটিস, খাইতে পারে না। তে বেটার ফুয়ারে লইয়া আইবা। আমি ব্যবস্থা করব। প্রবন্ধী গুণ এমনে বিয়ার আগে কইতাম খালি আড্ডা মারে, আড্ডা মারে, অখন আইতে পারে না নি, তার বউ বাচ্চা গুন লইয়া। ওই মন। ওই, বালা কথা মনে করছো। বন্ধু না জানি তিনি। না, বন্ধু না, আমরা নিজর আত্মীয় স্বজন। নিজর আত্মীয় স্বজন, কিন্তু উন্ডা না, ধর্মস্থ মানুষ আনিয়া হারাই দিয়া। ফোনটা দাও তাড়াতাড়ি। না, না, এরে, এরে, তোমার ফুফা কই? ফুফা আইবা, আমি ফুফারে কইছি। কইছো নি? ধর্মস্থ মানুষ আনাই দিরা, বন্ধুরে আনতে পারতায় না। আমার হুফুর ঘরো। সুজন, তুই কেন? অফিসর কলিগরে আনো। সুজন, তুই ওয়ার্কশপ থাকি বাড়িত আয়, বাড়িত আয়। ইগে বেশি খায়। সুজন, তুই বাড়িত আয়। বুঝছত নি? আর ওই, রিমনরে লগে রাখ, বুঝছত? রিমনরে লগে রাখ, আমরা বাড়িত আইতে অইবো। আমরা বাড়িত আইতে অইবো। এরে রে, আমার বান্ধবীরে ফোন দিই তো, আমার বান্ধবীরে ফোন। সব নষ্টরগুলো বাই the, ওই তো ঘর দেখরায় না নি, ও বাই the, ও বাই the. সব নষ্টরগুলো বাই। এই রুকসানা, তুই তোর জামাইরে লইয়া না নি আমরার বাড়িত আইও, কতটা দিন থাকিয়া যাইবি। কিতা কইলি? তোর জামাই বিদেশ? তে তোর হউর হউরিরে লইয়া আইও। ওই গো মাই, যে দেখরায় নি। অন্ন ধ্বংস করে। কিতা কইলে, তারা বয়স্ক মানুষ। তো তোর, ও, তোর তো খেসরা বাচ্চা না নি? ওগুরে লইয়া আওয়া লাগতো না। আচ্ছা, আমি স্বপ্নারে কল দিরাম, হ্যাঁ? রাখি, বালা থাক। হাবি গুষ্টি আনাইলাম। বাকি রাখতায় না। হেজার বালা খালি বেটিন্তরে ফোন দেবে। বেটিন্তে খাইতে পারে না বে। স্বপ্নারে কল দেগো। ইগেন আনি যে খানি খাইতে পারে, খালি রাখতাম। তোমার কইতে লাইরা। ভাইয়া, গুতাগুতি করিও না। তুমি বাইরে গেছো কিতা লাগি? কল দাও। কিতা করতাম? খালি বেটিন্তরে ফোন দিছে, বেটিন্তে খাইতে পারে নি। করে যা। ফোন উঠে না গো। তোমার ফোন দাও। তোমার ফোন ফোন দাও। বলে বান্ধবী বাড়িতে গিয়ে সাইফ আদি দেখাই যা। তার বাচ্চা কয়টা? মামারে কল দিমু, ফুফারে কল দিমু, যত হাবি গুষ্টি আছে, সকলরে কল দিমু। আমি লই আর জেনে যে গো, সব দিন লই আইমু আজকে। ওই, আর আমি বাকি রাখবো না কিতা? ভাই দাও। ও বাবা, আমি দিলাম। এরে, তোমার মামা একদিন বেশি খাইতে পারেন, এন কই? কইছি, বেটায় গো আর না, আইবো। হ্যালো? এই কই বে তুই? আজকে তুই তোর জামাইরে লইয়া আমরার বাসাত আইবে। তোর দুলাভাইয়ে কইছইন। আইবে মানে আইবে, আজকে আইবে, যত আইয়া কয়দিন থাকবায়? থাকবায় নি মানে, খাইতে খাইতে একবারে ফের ফেরাই লইবে। আমরার বাসাত একটা আয়োজন ছিল। আয়োজন। কোন আয়োজন কিতা জানোস নি? যে যত বেশি খাইতা পারইন, তোর জামাইয়ে নুবে পুরস্কার দেওয়া অইবো, পুরস্কার দেওয়া, যে বেশি খাইতা পারবা, তারে পুরস্কার দেওয়া। দূরে বন্ধ করো। এই, তোর যেতা আছইন হাবি গুষ্টি সকলরে লইয়া আইবে, কুনু সমস্যা না। আমার অত বড় বাড়ি, আমার জামাইর অত বড় বাড়ি, আমার জামাইয়ে বুড়ি ও মাই, ও মাই, আব্বারে আর কত দোয়া করাইতে রে, ব্যায়াম করাইতে কছাইন। ওই যে আব্বার পেটো বেটি পাথর অইছিল, বুঝছত নি? সিলাইনও ছুটি দিবা, আমি আর পাররাম না রে পুত, বেদনায় ধরিলিছে আমার পেটো। আব্বা, আপনে বুঝইন না কেনে? আপনার পারতে অইবো। আপনে যত নানি জগিং করবা, অত আপনার পেট খালি অইবো, আপনে বেশি বেশি করি খাইতে পারবা। এখন তো নিয়াও আমি আপনারে আরো এক বোল ভাত দিমু। ও মাই, আব্বা তো এমনেও বেটি তিন বোল ভাত খায়, আর কত আব্বারে খাবাইতে, খাইতে খাইতে না আব্বারে রাজহাঁস বানাইলিবে গো মাই। আমি আর পাররাম না। আব্বা, আমি এমন ব্যবস্থা করমু, আপনে আত্তির খানি খাইবা। ও টিমাই, ওই যে আব্বারে কইরা আত্তির খানি আব্বায় খাইতাম। আব্বায় খাইতে খাইতে না, ওগুলো মোর যেগুন খাইছে বার অই যাবে। মাতিও না রে বা, বেশি বেশি, জোরে জোরে, জোরে জোরে। এক্সারসাইজ দিরাম তো আব্বা। দরকার অইলে আমি ভিটামিন ওষুধ আইনা খাওয়াই। ওই দেখ আব্বা, কিলা দিরাম, দেখরেন, দেখরেন আব্বা, দিরাম, দিরাম, দিরাম। দরকার অইলে ভিটামিন আইনা খাওয়াইমু তোমার দামান্দরে কইয়া, তুমি বেশি বেশি করে খাইবায়। আর কত বেটি দিতাম বে, আমার আর ভালা লাগে না। দিতে থাকো খালি। তাই যাতে বাপে বেশি না খায়, আর তুমি খাইতায় বেশি। তাই তো তাইর বাপে কেনে খাইতো, হ্যাঁ? রাজার ভান্ডার তাইর বাপে খালি করতো নি, তার ইষ্টি গুষ্টি খালি করতো নি। করলে আমরার ইষ্টি গুষ্টি খালি করবো। বুঝছি। ও মাই, আমি তোর ইনো এরকম মাই পা পড়লাম রে বেটি। তোর ইনো মনে হয় আমার পাপ অই গেছে, তুই কিতা আমারে মারিলতে নি গো মাই? আমার জানে আর জারের না গো মাই গো। আব্বা, আমি আপনারে এক্সারসাইজ করাই করাই নানি, আগর রুচিত আপনারে ফিরাই আনমু। আগে যেলান আপনার জোয়ানকির খানি আছলো নানি, অলান জোয়ানকির খানি খাইবা। খাইতে তো আর কম খাই না গো মাই, এখনো তিন বউল খাই। তিন বউল কিতা? 10 বউল খাইবা, 20 বউল খাইবা। দরকার অইলে ই গাঁওর মাইনষে মিলিয়া যতখান খাইন, অতখান খাইবা। সমস্যা আছে নি? কুনু সমস্যা নাই। আরেকটু পিছে নামাইন, আরেকটু পিছে নামাইন। আরো জোরে, আরো জোরে, আরো জোরে। অত। দেইন, দেইন, সমস্যা নাই। কুনু সমস্যা নাই, দেইন। আমি বুড়া বেটা বেটি, আমারে আর ইয়াল্লা, জোয়ানকি ফিরি আইতো, আব্বা, আপনে বুঝরা না। তুই গো মাই কুন প্ল্যান করছস? আমারে মারার প্ল্যান করে আব্বা, পিছে যাইন না। আল্লাহ তুমি ভালো। আব্বা, পিছে যাইন, অইছে, অইছে। করইন, করইন, করইন। ঠিক আছে, আব্বা, দেইন, দেইন। দিতে থাকইন। দেইন, জুরে দেইন না কেনে? আমি পড়ি গেছি গো। ও আব্বা, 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 পড়ছে না, পড়ছে না। উঠিন না, উঠিন না, উঠিন না, উঠিন না। ইগু অইলো আরেকটা ক্যাটাগরি। দেইন না, ভালো লম্বা করইন। দেইন, দেইন, দেইন। দেইন, দেইন, আরো জুরে, আরো জুরে। ও তো সাব্বাস। দেইন, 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 আরো জুরে দেইন। ও আব্বা, দেইন না, আরো জুরে দেইন। দিলাম গো। ওই, অইছে, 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 অইছে। দেইন। ইয়াল্লা। আব্বা, আপনে বুঝরা না, বুঝরা নি? আমি পারতাম না। ও আব্বা, আব্বা, আপনে বুঝউক্কা তে রে। খাওয়া লাগবো, বেশি করি খাওয়া লাগবো। ও আব্বা, আব্বা, ইতা করিও না। সোনা আব্বা নু, পারবা, পারবা, করইন, করইন। আরো বেশি করি করইন। আমার সোনা আব্বা নানু, করইন। হেজাল আখান খাইবা, হেজাল আখান খাইবা, খাইতে চোখ মুজিয়া খাইবা। দুলাভাই, আমি খুব খানি খাইতে পারি। দুলাভাই খাইতায়, দুলাভাই খাইতায়, এখানে কোনো সমস্যা নাই। আর তোমারে ফোন দিয়া পাই না কেনে, ফোন দিয়া পাই না কেনে? আমি ফোন দিয়া পাই না কেনে? দুলাভাই ওয়ার্কশপ। ফোন দিয়া ওয়ার্কশপ কিতা রে? দুলাভাইর বাড়ি যাইতায়, দুলাভাইর বাড়ি থাকতায়, আরামে খাইতায়, ওয়ার্কশপ অতদিন না গেলে কিতা অয়? ও দুলাভাই, হ্যাঁ? কিতা অইছে? অন্যদিন আপনারার বাড়িত থাকার দেইন না, খেদাইয়া দিলাইন, আর আজকে আমারে ফোন দিয়া পাগল বানাইয়া লইয়া আইলা। আমরা খেদাইয়া কোনদিন দিলাম তোরে? তো কয়দিন আগেও আইছলাম, কইছইন যাইতাম গি, থাকার জাগা নাই। কয়দিন আগে? কোনদিন? মারি ফেলাই দিমু। এক সপ্তাহ আগে দুলাভাই। তুই এক সপ্তাহ তুই কাম শুরু করি দিতে, ওয়ার্কশপ উদি দিতে কেনে? তুই ওয়ার্কশপ উদি দিয়া দিতে কিতা লাগি, নষ্ট অইতায়? ওয়ার্কশপ। জি না দুলাভাই, আমি ওয়ার্কশপ উদি দেই না দুলাভাই। ওয়ার্কশপ উদি দেই না। উদি দিতে কেনে? তুই দুই দিন বাদে বাদে যাস, ওয়ার্কশপ ফাঁকি দিয়া যাস না নি? জি, জি দুলাভাই। তুই ওয়ার্কশপ ফাঁকি দিয়া দিলে তোর বইনে কইতো নি, ওখানে আদর করিয়া রাখতো তোমারে। ওয়ার্কশপ ফাঁকি দেও ওখানে মে। জি না, আর দিতাম না দুলাভাই, এখন তো দেই না ওয়ার্কশপ ফাঁকি। ও, ওর লাগি, ওর লাগি। হিকানো তো যাইবায় না নি? জি। হিকানো যাইবায়। যা ইচ্ছা খাইতা পারো। তোমার হেজাত যা ইচ্ছা তুমি দিতা পারো। দুলাভাই, আমি খানির ডাট। হ্যাঁ? আমি খানির ডাট। সাব্বাস বাঘর বাচ্চা। ও খানির তো, এই, তোর খানির রুচি কিলা? দুলাভাই, আমি কুনু সুরত দুই প্লেট খাইতাম পারি, আর যুদি মাছ মাংস অয়, তে আর একটু পারমু। সাব্বাস, দুই প্লেট খাইতে পারে। তুই কয় প্লেট খাইতে পারোস? আমি চাইর ছয় প্লেট খাইতে পারি মাংস অইলে। হাছা নি? জি। ও, তোমরার দরকার বে। জি, ও দুলাভাই, আমি দুই দিনও বেশি থাকতে পারতাম না, আমার ওয়ার্কশপো কাম বেশি। দুই দিনও বেশি কিতা? থাকতে পারতাম না দুলাভাই, ওয়ার্কশপো যত কাম। তুই তো আমার মান সম্মান ইজ্জত মারবি। ও দুলাভাই, মাইরো না, আচ্ছা। এই, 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 যা বললা, এই, তোর কেনে? তুই দৌড় দিলে কেনে? তুই দৌড় দিলে কেনে? তুমি রাস্তাত তো মাইর শুরু করিলিছো, আর বাড়িত গেলে কিতা করবায়? ও, আমি তো নিরাম খালি খাবাইবার লাগি। গাটুয়ার, গাটুয়া। উঠ, কান্দো উঠ, কান্দো উঠ। মারবায়, আর আমারে মারবায়, আর কিতা আছে? এই, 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 মেলা, রান মেলা, মাইরে ধরা শ্বাস নো আটাইলিছত। মেলাইছি। আচ্ছা, বিসমিল্লাহ। ধরিস, ধরিস। সুজন, জি, দুলাভাই। রাগ করছত নি? জি? তোর ভালা লাগি মারছি, রাগ করছত নি? জি না, জি না, দুলাভাই। তোর ফ্রেন্ড স্টাফ কুনগু নাই নি বে? আর চাইর পাঁচগু নাই নি? আনতাম নি, 10-15 জন আনতে পারমু, সমস্যা নাই। কোন জাগা থাকি আনতে? ও তো ইয়ে থাকি, বাতালি থাকি আনতে পারমু। বাতালি থাকি? খরাফর খরাফ, বাদে তোরে কইমু। আট, ফোন দিতে হন থাকি সব ভিতরে আনবে। যেন দেখু বাস, খালি খাওয়া দিকে আনবে, খালি খাইতো, খালি খাইতো। আমার এক বন্ধু আছে, ইটা 10-12 কেজি চাউলর ভাত খাইতো পারে, মাংস অইলে। ও ওয়ার্কশপর গো। ওই ওয়ার্কশপর খালা লইয়া, ওই হে দেখছে। ঘুরে গেলে না। আট, জি আচ্ছা, আট। ফোন দিরাম অখন। আট। যেখানে খাই দি। হাসান বন্ধু রে। ও ভাই, ও ভাই। বিচ্ছেদের বাজারে। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দামান বেটা, ইতারে লইয়া কই যাইতায়? ইতারে লইয়া তো যাইরাম আমরা বাড়ি। এরারে কইতে কইতে যায় না। কউক্কা চাইন। এরা হালা হালা কুটুম, এরা যুদি ইকানো থাকে না, খায় না, তো অইবো নি? না, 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 থাকতো, থাকতো। ও চাচা, এই যে একটা ফোন আমার। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ওই, ওই, দাওয়াতর কথা কইছলে। 12টার সময় ফালা, 12টার সময় ফালা, কারণ আমার 1টার সময় দাওয়াত অইলে গাড়ি ও ইয়র, কচিরর বাড়ি, কচিরর বাড়ি আমি 1টার সময় গিয়া খাইতাম, 12টার সময় খাইমু তোর বাড়ি। বুঝছত নি? আবার 2টার সময় কিন্তু যাওয়া লাগবো খোনাবাইর বাড়িত, হিনো কিন্তু মেমানি শিন্নি। ওকে, ওকে, ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। চাচাজি? তার না, খালি দাওয়াত আর দাওয়াত রে বাবা, ঘন্টায় ঘন্টায় চাচা, ওই দেখো, ওই দেখো, ওই দেখো, ও দাওয়াত আর একটা মনে হয়। ওই তো মোবাইল কল। ওয়ালাইকুম, আসসালামু আলাইকুম। জি অয়, ইমাম সাব। জি অয়, বিকালে খাইমু, আসর বাদে খাইমু আপনার লগে গিয়া আমি কেন? জি অয়। আমার তো হেজা পেটির দরকার রে। 40 দিনর শিন্নি তো আমি জানি। খাইমু, খাইমু, আসর বাদে খাইমু। আসসালাম। আসসালাম। ওয়ালাইকুম, ওয়ালাইকুম সালাম। দামান বেটা, খালি দাওয়াত আর দাওয়াত রে ফুত। আমার তো সময় ঘন্টায় ঘন্টায় আপনে খালি খাইরা। ও, ঘন্টায় খালি দাওয়াত। চাচাজি, আপনার খানির রুচি কেমন? ও বাবা, আমারে ডাক্তরে কইছইন খানি কমাইতাম। আমি যে বেশি খাইরাম এর লাগি চাচা হালা কররাম, বুঝছো নি? খাই নিয়া যাইলা। ইয়াল্লা। কিতা বেটা? চাচাজি, কি অইছে? ও, এমনে কি ফিরি নি আপনে? ফিরি রে বাবা, আমার তো খালি ও বিজিটা অইলো গিয়া নাই নি, খালি ও দাওয়াত। আর এমনে কুনু যায় যায় এমনে কুনু কাম কাজ নাই? না, না রে। তো ধরুক আমি আরি অই পড়ি, ওই আমি আপনার তো এক দামান নাই। দামান। আর তো আমার কয়টা দিন থাকিয়া যাইবা। তুমার বাড়িত যাইতাম। ইয়াল্লা, আপনে একটা ফর মনে করেন না জানো? আপনে ফর মনে করেন না জানো? চাচাজি, তুমার বাড়িত গেলে নু একটা সমস্যা আছে। কিতা সমস্যা? চাচাজিরে কিন্তু ঘন্টায় ঘন্টায় খানি দেওয়া লাগে। চাচাজি কিন্তু ঘন্টাত মানে চাইর-পাঁচ প্লেট না খাইলে রে ফুত অয় না, বেজার অইও না। ও চাচা। বাপ রে বাপ, কুত্তা পেটি, হেজা পেটি পাইছি। ও খাস মারত তো দরকার, হুম? একবারে দোষাইলিবো খাইতে খাইতে। ও দামান, জি? কিতা চিন্তা করো ওটা? তুমার মা বাপর যুদি কম অয় রে বাবা, তে কাম নাই রে ফুত, যাইবার অইন্য দিন যাইমুনে। চাচাজি, আমার তো মা বাপ নাই, বুঝছো না নি? ও তো আপনারও আমরা মা, আপনারও বাপ। আচ্ছা, আচ্ছা। করুকা, খুশি অইমু আপনে গিয়া যদি চাইরটা ডাইল ভাত ওখানে কয়েকটা দিন থাকিয়া খাইন, মাস 1.5 মাস থাকলে অইবো, কুনু সমস্যা নাই। ওই না, আরি ফরি দামান অইন না, সমস্যা নাই। ও তো ইতা যায় না, জুরে ইতারে নিতাম আইয়া ধরিয়া, বুঝছইন না নি? বেশ বা ফালাই দিলায় রে বা, কিলা গিয়া। বার্তা কি লইবা নি, কাপড় ফল লইবা নি, বার্তা কি? ভাতিজির বাড়ি গিয়া কিলা অতদিন থাকতাম, আমার শরমও করে আর। না, না। ও বেটা, তুমার ফ্যামিলিত কেউ মাতবা উতবা, চাচাজির যে খানির দাঁত ফালাই দিমু, দাঁত ফালাই দিমু একবারে। দুনোজ লাগি কার লগে করতা? আমার কেন ভাই, ভাইর বউ, আমি হায় আমার তাইন, বুঝছো নি? বাবা। ও হাল্লা দে, আমার হউর বয়স কয়েক মাস ধরি কেন খাইরা? খাইরা, লঙ্গরখানার মতো খাইরা, কি কারণ কুনু সমস্যা নাই। ভাই, চাও নি? জি, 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 জি। তে তো ভালা অইছে, দুইজনে গপসপ কইরা সময় কাটাই। 1 মাস কেনে চাচাজি, 3 মাস থাকতাম পারমু। 3 মাস? ওই, কুনু অসুবিধা নাই। বাংলাদেশ আপনাকে খুঁজছে। আউকা। আচ্ছা, আও দামান বেটা, আও। ও বেটা, দামান। জি? আমার গেইটর সামনে কিন্তু খাড়াই দিবা, চাচাজির ব্যাগ লইতাম অই। ও, কাপড় চোপড় লইতাম অই। আমার কান্দো লইতায় না নি? ইয়াল্লা, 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 কান, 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 যা, যা। ও বেটা, দামান বেটা, গরুর মাংস টাংস অইতে একটু বেশি দেখা যায়। আমি কিতা সমস্যা? আস্তা, তুই আস্তা, খালি দামান বেটার বাড়ি যাইতে। আটো রে। আচ্ছা, আচ্ছা। বই আনলে ভালা অইবো, পেটো ভুক লাগবো, গিয়া খাই দিবি। কেউ খানি কই দিবি। ব্যাগ লইয়া আটতে পারলাম না, তারপরে ব্যাগ খানটা লইরা। মাথাত লো, মাথাত লো। ব্যাগ লই। ও দুলা ভাই, আমার কান্দো লো, আমি আটতাম পারিয়ার না। কান্দো লইতাম। তুই তো খালি জানে আটতে পারি না, আমি ব্যাগ লইয়া দেখ কত কষ্ট করি আটলাম। কিতা কইলে? তোরে কান্দো লইতাম? আমি বইয়া নিয়া তোরে নিয়া খাওয়াইতাম? এই, তুমরা তো আমারে বেগার বানাইলিরায়। হে ছোট মানুষ, কান্দো লইলে কিতা অইছে? অইছে মাতিস না, আয়, আয়, আয়। উঠ দে ভাই। উঠ, উঠ। উবা বে, উবা, ইয়াল্লা। দিক্কা আমার ভাইগুতারে ফালাইবায়। ও তো উদুন কিতা বে, কিতা দি ভাত খায়? হ্যাঁ? আটো। ইয়াল্লা, ইগু তো উদুন কিতা বে, কিতা দি খায়? ভাইগুতারে ফালাইবায় তে। পড়তো নায়। এই যে ভাত কতটা খাইতে পারে? গেলে দেখ মানে ভাত কতখান খাইতে পারে। চাইর বোল খাইতাম পারি, চাইর বোল। চাইর বোল খাইতে পারস নি? তোর দরকার। ও বেটা, দামান। আমি খালি আমার কাপড়টা লই যাইমু রে। আচ্ছা। তুমিও লও। আচ্ছা, ঠিক আছে। কাপড় পরে রেডি করা আছে, ব্যাগও রেডি করা আছে, খালি যাইমু আর আইমু। আমার তো ইটা মনে কইলাম 15 দিন 20 দিন প্রায় এখানো থাকতে দিয়া, বুঝছো? আচ্ছা, আচ্ছা। উবা রে, যাইমু আর আইমু। ও দুলা ভাই, তাইনরে নিয়া খাওয়াইতা, তাইন তো আমরার গুষ্টির কেউ নায়। আপনার কিতা টেকা ওলা ইউ করেন নি? সমস্যা নাই, তুই বুঝতে না রে বা, তুই বুঝতে না, আমরা কাউকে দরকার নাই। হেজার করে হেজা যদি কেন হেজা ফাটাইয়া খাইবায় না, তে কইন মারি আবার গুর্দা বাকরির মুখে দি জানো নি? খাওয়ার দরকার, খাওয়ার দরকার, ওটা তোর দরকার। তুই দরকার অয় যাগি, তোর লাগতো নায়। ইস, তান লাখান যদি আরো কয়েকগু মানুষ অইতো রে, এক দিক লাগাইল নে। ও দুলা ভাই, আমি তো আগেও কইছি খাইতে পারমু দুলা ভাই, আমারে খেদাইয়া দিয়েন না। ঠিক আছে। ইলা চাস কেনে? তুমি যাও কেনে? তাইন রে ভাই, আমরারে ভুলি জিগায়। না, তোমরা তো নিজর বে। এই, ইখানে একটা প্রতিযোগিতা লাগছে, প্রতিযোগিতা। বুঝতে না প্রতিযোগিতা? কইন মারি আছে তো মারি ফালাইতে। আমার কাছে ইটা তো চোখ তলে দিছা। চাচাজি, বারো জোকা, টাইম অই গেছে। আইছি রে, আইছি। লুঙ্গি লইছি বেটা দুটা। আচ্ছা। লুঙ্গি দুটা লইছি, শার্ট লইছি, গামছা ওটা লইছি, বুঝছো? চাচাজির গ্যাস্ট্রিকর ঔষধ ঔষধ লগে লই গেছি, গ্যাস্ট্রিকর ঔষধ লাগে আমার। জি, জি। বুঝছো? গ্যাস্ট্রিকর ঔষধ না খাইলে কিন্তু আবার খাইতে পারি না। না, না, ঠিক আছে। রুচি কমিছে। ঠিক আছে। I, I ওরে, I, I, ইটা অসুবিধা নাই। বাংলাদেশ আপনাকে খুঁজছে। খানির লাগি বেটা, ইটা করলাম তাম নাই। বুঝছো? ওটা দাও বেটা। দেখতে পারবা, তোমার ভাই ওই যে কোনটা কই। না, না, ইনে কেন তার হউর বাড়ি থাকি মানুষ আনিয়া খাবাই? আমরা তো don't mind family, বুঝছো না নি? যার যেটা খালি খাইতে পারে। ও আচ্ছা, তে কয়েকদিন থাকলেই তা থাক। কয়েকদিন থাকবো। কয়েকদিন থাকবো। না, না, আমি তো 3 মাস থাকলেও রে বাবা, আমার কুনু আপত্তি নাই। ও বেটা, তুমরা মানে ভাত দেও কিতার মাঝে? চাচায় যে বউলর মাঝে। বউলো? ওই। ও পাকিস্তান! ইয়া পাকিস্তান! ওগুর দরকার, চাচাজি। ও বেটা, ও বউলো বইয়া নানি, রাজা লাখান গত করে খাইতা। আর কুনু কাম আপনার নাই। আর কুনু কাম নাই। খানির লাগি চাচাজি ঠিক আছে। খানির লাগি কেউ আমার টেরিয়া যাইতে পারতো না। আচ্ছা, বুঝছো? বুঝছি, বুঝছি, বুঝছি। চাচাজি, আচ্ছা, আপনার পেট তো দেখা যায় না। আপনি মনে হয় কুত্তা পেটি। কুত্তায় খাইতে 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 কিন্তু পেট বাড়ে না, বুঝছো? কইতা বেটা, ডাক্তারে কতবার নিষেধ দিছে, খানি কমাইতাম, খানি কমাইতাম। আচ্ছা, আচ্ছা। কিন্তু খানি তো কমাইতাম পারি না রে পুতে। ঘন্টায় ঘন্টায় খাওয়া লাগে। এক বউল, এক বউল খাওয়া। ওটার দরকার, চাচাজি, আউকা, আউকা। ইটা কেউরে কওয়ার দরকার। খাওয়া, পেট বারে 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 খাইতা পারতা না। হয়, হয়। ইও লাগছে, বুঝছো? ওই রে পুত, I, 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 ওরে। খানি পইলে বেটা, ডেগর মুড়ো যত সময় লাড়া বসে, অত সময় উঠতাম। ভাইসাব, দামান্দর যে অত মায়া আমার লাগে, আমি তো চিন্তা করি পাইলাম না। বেটা, আমি তিন না 13, তুমরার নিজরও কুন্তা নাই, গাঁও সম্পর্কে চাচার ঘরর বাড়ি। বেটায় রাস্তাত পাইয়া মানে জুরে ধরিয়া লইয়া আইছো, বুঝছো? বুঝছি। থাকতাম খাইতাম আইয়া। ও যে তুই কইলে রে ভাই, তুই দামান্দর আমার কুন্তা না, গাঁও দেশ। কইলে তো কি কইলে? আমি 2-2.5 মাস ধরি আইছি কেন তোমার দামান্দর বাড়ি। আমি খালি কই, আমি দামান্দর বাড়ি না বা, আব্বা, আরো কয়টা দিন থাকো বা, আরো কয়টা দিন থাকো। তোরা কথাই মনে হয় ধরে বেটা নিয়ে যাচ্ছে। ওই, ওই, তুমি থাকায় তো ভালা অইছে, তুমি আছো যখন নানি। আর যদি খানি পনি ভালা অয় ঠিক মতো, তো ঘন্টায় ঘন্টায় খানি দিতে পারে। তে ইটা 4-5 মাস না নিতা, গফ করে করে খানাই মেরে পাইছা। বেগরে কথা লিয়েছি, খাবার বলে গেছি, গ্যাস্ট্রিকের ওষুধ ওষুধ লোকে। খুব ভালা অইছে। ওই। আমার দামান্দর ইখানো ভালা ভালা খানি আছে, বুঝছো তুই? গরুর মাংস। গরুর মাংস, ভালা ভালা মাছ, রউ মাছ, বুঝছো? হয়, হয়। কাতলা। ওই স্যার, কিছু কিছু মানুষ আছে না, তারা মানুষরে খাবাইলে খুশি, বুঝছো নি? তে তুমার দামান অলাখান, তারা খাওয়াইবার লাগি মানুষরে পাগল। তুমি খাও যদি, তারা তুমার উপরে খুশি থাকবো। ওই রে ভাই, তুই যেখান কইরে, ইখান একবারে হাছা। আমার দামান আর আমার ফুড়ি নানি, খাবাইবার লাগি তারা খুব খুশি। তারা মানুষ মনে করো মেহমান হিসাবে আইলে মানে স্বার্থ করি কয় না, কয় খাইয়া যাইবা এবার। ইতার লাগি রে পুত, ই হাবি গুষ্টিরে আনিয়া বাড়িত বররায়, আমি কুন্তাও বুঝরাম না। আব্বা, সকল আইলা, থাকলা, খাইলা, একটা সুন্দর নাতির লাগি। চুপ কর, আমি ফোন দিলাম। কিতা বে রেজা, আমি গিয়া কই থাকি কই আমার হউর বাড়িত হালাহালি লইলাম। তোরে কইলাম আইতে, এখনো তোর কুনু খবর নাই। তাড়াতাড়ি আয়। খেলাত যাইবে নে, খেললে কিতা করতে? তুই তো বহুত খেলছত, খাই, কেন খানির একটা প্রতিযোগিতা বে চলে। ওই, ওই, পুরস্কার মিলবো। যদি বেশি খাইতে পারো, পুরস্কার মিলবো। আয়। খান্দা খান্দা যাচ্ছ তুই। আইও, আইও, আইও। ও দুলাভাই, যে পেটো ভুক লাগছে, খানি কই? খাইবে তো, পাগল অইস না, রান্দা বাড়া চলে। ও দুলাভাই, অত সময় ধরি আনলাই, পেটো ভুকে মরে যাই, একটু খানি দাও। একটু নায়, পুরা খাইবে, দেখমু কতটা খাইবে। যদি বেশি খাইতে না পারো, তো খবর আছে। বুঝছেন? দুলাভাই, কেমন আছেন? তুই একলা আইছস তুই? হ্যাঁ। আচ্ছা, বো, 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 ওখানে বো। তোরে কইলাম বন্ধু বান্ধব করতে তুই যাইতি। তুই একলা আইলি তাই? দুলাভাই, সবাই খেলতে গেছে মাঠে। সবাই খেলতে গেছে? সবাই খেলতে চলে গেছে। ইস, তোরে লইয়া রে বা একটা বিপদর মাঝে আছি। কইলাম, বল, এখানে একটা প্রতিযোগিতা চলে। যে যত বেশি খাইতে পারবা, এখন খানির প্রতিযোগিতা। আমি দেখাইতাম চাইমু, আমার হউর বাড়ির গোষ্ঠী, যে যেখানে আছে, সেখান থেকে এসে খাবে এখানে। দুলাভাই, বলছিলাম, সবাই খেলতে চলে গেছে আগে থেকে। আচ্ছা, ঠিক আছে, সমস্যা নাই। ওখান রান্দা বাড়া অই যাও, খানি শুরু অই দিব। বাবা, পেটো ভুক লাগছে নি? পেটো ভুক তো লাগছে রে বাবা, পেটো ভুক তো খালি কুরকুরি ডাকের পেটে। একটু আগে না খাইলাম। আরে বাবা, পেটো ভুক লাগবো না নি? আমার ফুড়িয়ে যে এক্সারসাইজ করাইছে আমারে, আর যে বুকডন না কিতা বনো তা দেওয়াইছে, আমার পেটে খালি সুসু ডাকে। ও বাবা, বুকডন দিছইন নি? তে খাইতা পারবা বাবা, এর লাগি পেটো ভুক লাগছে। ঠিক আছে, রান্ধো ইতা খাইলিবা, একটু ধৈর্য ধরো, হ্যাঁ? ইয়াল্লা চাচা, আপনে আইছইন, আমি যে খুশি অইছি। ও, ওই গো মাই, আমি দেখো তুমরা তিন না 13 গো মাই, নিজর কুন্তা নাই। বেটায় খাইয়া রাস্তাত পাইয়া, চাচাজিরে ধরিয়া লইয়া আইছে। বালা করছে। ডাক্তার খাইতে বলে, ভাই সাহেব, পেটে মেসমেসি করে কিন্তু। খাইবে, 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 বুঝছি। এরে খাইবে। জানো নি, আগে নানি আমরার গাঁওর মধ্যে যখন নানি খানির প্রতিযোগিতা অইতো, চাচা নানি এক নাম্বার অইছলা। এক ফুরা নানি, এক ফুরা চাউলর ভাত খাই দিছলা। কতখান? এক ফুরা চাউলর। ও, নি, তোমার মনো আছে নি তা? জি, আছে। তোমরা ছোট ছোট আছলা। ও, মানে দামান। প্রায় এক ফুরা চাউলর ভাত খাই দিতাম চাচাজিয়ে। বুঝছেন? বাদে আল্লাহ। টেলিভিশন পুরস্কার পাইতাম চাচাজিয়ে। সাদা কালো কিছু সাদা কালো আর ধরে না। ওই, ওই, ইয়া আল্লাহ, আল্লাহ। ইটা আগর খানি তো বেটি, ওটা তো এক ফুরা খাইতাম পাই না, ওটা দুই আড়াই না, চাচা, খাইতে অইবো। ইখানো খাইতে অইবো। খাইবা। ইখানো খাইতে অইবো। ইখানো আপনে ফাস্ট ফুড খাইন, কুনু সমস্যা নাই। আচ্ছা। কুনু সমস্যা নাই। ইলা অইলে তো ভাইসাব 2 মাস, 3 মাস না। একটু 6 মাস হতা বড় মজা না। আমার দাওয়া না, একটু তো কাপড়ের ব্যবস্থা করো। না, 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 গেল, না। ও ভাই, স্কুলো যাস নি তো তুই? তুই আব্বার লগে আইলে না কিতার লাগি? হ্যাঁ? স্কুলো যাইতাম আছলাম, কিন্তু ভাই, দুইয়ে যাইতাম, আমি দুইয়ে যাইতাম। বালা করছো। বালা করছো। ভাত লইতে গিয়া, তুমি খালি উবাইয়া গফ লই যা, ভাত লইতে। বইতাম যে তার ভাতো, তাই গিয়া বইছে ও রাজা শুরু করে। গিয়া দেখো। অয়। আল্লাহ, তুমি আগে লইয়া রাখতে আসলাম, তারা তো সকলটা খাইলে। আমি লইয়া রাখতাম কিতা? লইতাম তো আমি বুঝছি নি, হিসাব দিলে আগে আগে। লইয়া গেছে কি হকল দিন ধরে। আচ্ছা, ভাই, খেয়াল রাখো, বুঝছো নি? ব্যাগ এক পাত্রে ভরাইয়া রাখো। ওই রে, গরু মাংস দিয়ে রান্ধছি। ওই পাত্রে রাখো। রাঁধছি তো বাক্কা, এক ডেগর কান্দাত পুরো ডেগে। ও, আচ্ছা। কান্দাত তাবিজ দিয়ে দিছি, বেটি লুকাই উকাই নি, তার বেশি দিলা, আয়। আল্লাহ দিত না, আমি কিতা তোর কাছে কাম করি না, আমি লুকাইয়া রাখি। বাসি বাসি দিলে এবার। ও, আমার ভাইরে খাওয়া, আমার বইনরে খাওয়া, খাইবে। লুকাইয়া রাখছো? লুকাইয়া রাখতাম না, ওপেনও রাখছি, দিলে তাইরে দিমু ধরিয়া গেলাম। আচ্ছা, ঠিক আছে, অসুবিধা নেই। আচ্ছা, বা, খাই দিবা, ধৈর্য ধরে খাই দিবা। আরে বাবা, কত ঘের গেলাইলাম রে ভাই, ইটা আগে রে বা। আরাম দাদা তো শক্তি আছে, এ তো আমার তো বেশি খাইতে পারে না। ইয়া পুরা চাউলর ভাত খাইয়া যদি আরি যাইতে, ওই বলে, ওই বলে, ওই বলে, ওই বলে। ইয়া পুরা চাউলর ভাত খাইমু। ভাইরে, ফকির অইতে বেশ দিন যাইতো নায়। একজনরে আরজনরে খুঁজানি ফাড়া দিত গিয়া। আবি গোষ্ঠীরে আনিয়া খবর দিয়া আনিয়া হউর বাড়ি। কিতা কৃষ্ণলীলা কররা এখন গিয়ে। ওই যে তোর একটা আর আমার একটায় প্রেম লাগাই দিছে, বুঝছত নি? ওটা পিছে পিছে দুইটার হাতে দেখ। কিতা দেখো ভাই আফি করে রেখে আর লগে। ইয়া আল্লাহ, দেখ, দেখ, তোর হউরর মুখ চা। দেখ, আমার হউরর মুখ চা। একটা এক্সারসাইজ করাবে। হে যা খালি অইতো না নি, হে যা দিত করি। ও ভাই, এ মুরগা লড়াই করে ঢুকিয়ে, তোর বন্ধু নাকি গু এগু, আর আমি 3 না 13 ফটো পাই আনছিলাম আমার চাচা হউর এলাকার। আমার বউয়ে কইছে, বুঝছত না নি, এক ফালি বুলে, এক ফালি তানোর ভাত খাইলায়। এই যা, চাউল কয় বস্তা লাগছে? হিসাব কর। ভাই সাহেব, 4 বস্তা চাউল আনছি, 50 কেজির 4 বস্তা। আল্লাহু আকবার। তখন আজকে সুমনায় কয় চাউল নাই। তাই, যা, যা, দুই ভাই যা। বইনতে দেশা দেশি এ। ইটা তো ভাই সাহেব তোমার বউর দোষ। আমার বউর দোষ, আমার বউর দোষ, তোর বউর দোষ। ও ভাই, অন্যানি প্ল্যান করতে হইব। কিতা করতে হবে? এটা খেদাইতে কিতা? সহজ বিদায়, সহজ ভাবে বিদায় দিমু। আমার কিন্তু উপরে নানি, তুমি গোদা, ফ্রিজো যত মাংস আছিল, কুরবানির মাংস রাখছিলাম, ওই একটা আয়োজন করলেও তা খাই, সব শেষ। শেষ। খুশি হইছো তো তুমি? তোমার বউ খুশি হইছে নি? ও কিতা করতে আমি কই, অখন তুমি গল্লা লইবায় আমার, মানে গল্লা নাই, দেখতে পাইতে নাই। এমনি মাতাইবায়, এই রাক্ষস অকল, এই নিছে, এই নিছে। আনা চাইয়া মাতবায়, আমার কিন্তু লগে। আচ্ছা। আর আমি মাতবো তোমার কিন্তু লগে। তোমারও ভাই আছে, হউর বাড়ি ভাই, জাগাত থাকলো, আমার জাগাত থাকলো, কিতা কও? আর যদি না, তোমার তো আর যদি, বুদ্ধি। ও, আর বউ হলো যদি মাতে না নি, তুমি তোমার গুরে না নি, তোমার রুমো নিয়া, পিসমা, পিসমা, ওই এখন যদি ফাটাই ফালাই দিবায়, বদন, বুঝছো? এছাড়া কোনো গতি নেই। এই, কিতা একটা বাড়ি, বাড়ির মাঝে একটা স্কুল বানাই ফেলে দিলা, হ্যাঁ? কিতা একটা কৃষ্ণলীলা বাড়ির মাঝে মানুষ। আচ্ছা, আপনারা মুরব্বী মানুষ, জ্ঞান বুদ্ধি আপনারা নাই। ও যে দামান্দর বাড়ি আইয়া এ কৃষ্ণলীলা কররা, একবারে শরম করে না? ইয়াল্লা, ইয়াল্লা। নাগা বড়িয়া খাইলা, আর লাফাইয়াও কিন্তু রে কিতা কররা? এই, কিতা হইছে তোমার? এই চুপ, ভাবি। আমার ভাই মাতে, মাতে না। আমি একটা জিনিস বুঝলাম না। তোমাদের কিতা বন্ধু বলতে কিচ্ছু নাই? হ্যাঁ? আমার ভাই দাওয়াত দিছে বলা, দাওয়াত দিছে বলা। ইয়ে রে বাপ রে বাপ। খাইয়া কিতা কররা রে বাবা? আপনার বউরে কই, আপনার বউরে আনাইছইন। তুমি মাতছো না অখন। আমি তোমার কোন তোরে আনাইতাম না। এই, ঘরে যাও, আমার বইনর লগে ঘরে যাও, ঘরে যাও, ঘরে যাও। দেখো না, এই ছোট ভাই। ঘরে যাও, ঘরে যাও। আমার বইনর লগে তো কথা না, ভাইয়ের প্রেম করে। আরে, তোমার বন্ধু তো যত আমি একটা জিনিস বুঝিয়া উঠতাম পারি না। চিন্তা করি পাইলাম না একটা জিনিস। বেটায় কাপ দিতে কইয়া আমারে সরব করে না। লগর বেটার মাইয়া আমারে বেইজ্জত করে। কুত্তা বেটা বেইজ্জত। একজনে কইলো করি আপনারা আইলা। আপনারা বাড়িঘর নাই, মান সম্মান নাই। আইয়া তো খালি আমার ছোট ভাই কই দিছে বালা বাসি না, দারুড়ি বালা থাক না। আইয়া ওই যে খাইরায় আর নাদারি গীত গাইরায়। আজকে অনেক দিন হইছে। আইয়া লাগাইলে প্রেম লাগাইলে আইয়া। আইয়া লাগাইলে প্রেম, মান সম্মান আমি প্রেম করছি না, আপনার ভাইয়ে প্রেম করছইন। দেখি, যাও, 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 আর না, আর ভালা লাগে না, যাও। আপনি মুরব্বী মানুষ, আপনার যাওয়ার নাম দেখি নাই, যাইন না কেনে আপনারা? আইও ভাই, যাও, যাই কি জন্য আমার ব্যাগটা, আমার ব্যাগটা লইছে বা। ও দুলাভাই, আমি নিতাম তুমি। আইও। আইও, কিতা করতে থাকতায় না কিতা তুমি? সামান নিলাম কিরে বাবা? কাজ করি আনছো, এখন কয় মাস থাকি গেলা রে বা, আমার কইলাম করি রে বা। বাস। ও ভাই। আচ্ছা, বুঝতে মনে হয় খাওয়া হয়েছে। রাগ করে তুমি যাই কি রাগ? ও ভাই রে, খার আর নাদের গীতে ফুটা গাই রাখিলা। দেখলাই ভাই, সাইডটা বসে এই, ভাই, আসান তোমরা। এই, ভাই, আসান। এই, শাইলা ভাই, আসান। কিতা অইছে, হ্যাঁ? কিতা অইছে? কিতা অইছে? কয় বস্তা চাউল গেছে জানো নি? কয় বস্তা চাউল গেছে জানো নি? এটা আমার জানার বিষয় না, আমরা তো দেখার বিষয় না। তোমার অটল সম্পত্তি, তা খাইতো কে? আমার তাই না খাইতো। এটা বলো, তোমার বাপে তুমি না হাবাইরা মাসে মাসে, তখন তো তাই উছলিবো। এ? তাই উছলে। ও তো, ভাই সাহেব জাগাত গেছইন নি? ভাই সাহেব আপনে জাগাত গেছইন। পয়লা দিন কি কইছে? আমি আমার বাপরে কিলান কল দিছি। আমি আইছি বাগানো, ও পানি দেওয়ার। আইসা দেখি তাই তো বুঝছি, বুঝছি, বুঝছি। তুমি তাই না নি? দুইও জালে রেষারেষি করতে গিয়া আমরা দুই ভাইরে ফকির বানাইতায়, ফকির বানাইবার কাম শেষ। আমরা এখন বুঝিলিছি কিন্তু। বুঝো না। হ্যাঁ? লস হইলে ভাই সাহেব, আমরারও, চুপ, চুপ, ভাই আর কোনো মাত না। ভাই সাহেব, আমি কই ভাই সাহেব, আপনে আমার দোষ দেখবেন না। আমি আনলাম না, না, কেউ আনলাম না। আপনার বউয়ে কুচাই, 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 কুচাই মাতিছইন। আচ্ছা, তোরা বেইমানির, বেইমানি। এই, আস্তে। ভাই সাহেব। তোর বাপ কয় মাস আইয়া থাকছে কেন? তুমি ভাবিরে 4 মাস। এর মধ্যে মামা নাকি ঘুরে কল দিছে। 100 বার। আস্তে, মুখ চুপ। দেখছো নি? কয় মাস থাকছে? এই, কয় মাস? আমার ঘর কয় মাস? এখন 6 মাসের মাথা তো গেছে। আর 1 মাস হয়ে গেছে তোর ঘরে এটা। ও। শেষ। আর কোনো আমাদের দুটা লোক, দুটা পুরা সুন্দর কই, পটপট করছে যে, হ্যাঁ, কই। কই? এ ভাই, এ ভাই, এ ভাই, এ ভাই। হ্যাঁ, হ্যাঁ। ওইদিকে চাইও, হ্যাঁ। বামে সাইড করে দেন, গাড়িটা বামে সাইড করে দেন। গাড়িটা বামে সাইড করে দেন। সুজা, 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 সুজা। ওকে। আসুক, আসুক, গাড়ি আসুক। ভাইয়া, গাড়ি সাইডে দেন। আচ্ছা, আচ্ছা, আছে। গাড়িতে পানি রাখতে হবে। গাড়ি থেকে পানির বোতল বের করো। আমরা ইয়ো কইতে, ও যে ভাই না আসলা। লেভেল বুঝা যাবে না। কই গেছে ওই? এগুলা বুঝা প্রোডাকশন আছে। এগুলা পাবলিক। আপনি লেফট সাইডে পড়ে এরকম পড়ছে। আচ্ছা, আগে বসো। আচ্ছা, এই, তুই উঠা, একটু নাড়া দেখি, একটু এরকম তুই, একটু জাম্প করো। একসাথে উঠাবে, এটা কি সিএনজি গেল? সানগ্লাস এখন চোখে, একসাথে খুলে উঠা। সানগ্লাস কাকে, কোন জায়গায় ছিল? না, লক করা লাগবে না, খালি সাইড দিয়ে পার করে দিলে। সানগ্লাসটা আগে হাতে নিয়ে নিছেন। কত আগে? কোন টাইমে নিছেন? দাঁড়ান, আমি দেখতেছি। সানগ্লাস ছিল, সানগ্লাস ছিল, সানগ্লাস ছিল। এই দেখলেন, দেখলেন, এখনো সানগ্লাস আছে। আছে না? আছে, আছে। এই যে, উঠাবেন, এন একসাথে উঠানোর পর থেকে, হ্যাঁ? উঠানোর পর থেকে না? তখন তো সানগ্লাস আছে না? সানগ্লাস ছিল। সারাদিন চলবে। না, না, পানি লাগবে না। না, পানি লাগবে না। ওই মুখে এখানে মামা একটু উঠান, লাইটটা ব্যালেন্স করি। কোন মাপে? কে আছে ওটা? ব্যাটারি। এই মামা, এদিকে তাকান। অরিজিনালটা লাগাই। এই গাড়ি, রাস্তার মাঝখান থেকে ভিতরে আসি আমরা। এই সবাই একটু সাইডে। এই, এরা ওই সাইডে, এই, ফাইন। এই, আপনার কি কাণ্ডজ্ঞান মতো কিছু নেই? হ্যাঁ? যাবো আমরা থেকে। এই ফোন যদি, অ্যাকশনে এখানে উঠাবেন। আমার গাড়ি না, অন্য গাড়ি হইলে আপনি বাইরে যান। হ্যাঁ, হ্যাঁ, হ্যাঁ। অ্যাকশনে এখানে উঠাবেন। ওকে। 3, 2, 1, 0, 0, 0, 0, অ্যাকশন। এই মুরব্বি, ঠিক আছেন আপনি? আপনি ঠিক আছেন? আপনার কাণ্ডজ্ঞান বলতে কি কিছু নেই? এভাবে আনমনা হয়ে কেউ রাস্তা দিয়ে হাঁটে? এখন যদি গাড়ি আপনার উপর উঠে দিত, তাহলে কি হতো বলেন? কি হতো? মরে যেতাম। আমার মরে যাওয়াটাই ভালো ছিল। মরে যেতেন? মরে যাওয়াটা ভালো ছিল? কেন, কি হয়েছে আপনার বলেন তো? বাবারে, সারা জীবনের সঞ্চয় করছিলাম আমার একমাত্র মেয়ের জন্য। আজকে সেই টাকাটা নিয়ে ব্যাংকে থেকে আমি যখন ফিরছি, সামনে শুক্রবার আমার মেয়ের বিয়ে, সেই টাকাটা আমার মেয়ের বিয়ে দিব, সেই টাকাটা ছিনতাই করে নিয়ে গেছে। চাচা, চাচা, কাঁদবেন না, যা হওয়ার হয়ে গেছে,